দেশবাসী, আলহামদুলিল্লাহ, আমি ভালো আছি, সুস্থ আছি, আমি গ্রেফতার হইনি। অযথা যারা বিভ্রান্তি ছড়াচ্ছেন। তো ভাই অকল, আমরার সবে চিনফাইন যেন একজন ছোট বক্তা রফিকুল ইসলাম মাদানী, তানর বিষয়ে কিছু আজকে আলোচনা করমু। আপনারা সম্পূর্ণ ভিডিওটা দেখিয়া যাওয়ার রিকোয়েস্ট রইল, সম্পূর্ণ ভিডিও দেখিয়া যাইবা এবং একটা করি শেয়ার মারি যাইবা। তো চলউক্কা, সময় নষ্ট না করি ভিডিও স্টার্ট করি। কিতা খবর গাইজ, ভালা আছইন নি? আর আশা করি আপনারা সব ভালা আছইন। আর ভাই অকল জানইন নি যেন বর্তমান একটু নয়েজ বেশি আইবো, সরি, আমি মাঝেদি মাত কাটিয়া কইয়ার যেন একটু নয়েজ বেশি আইবো, আপনারা অ্যাডজাস্ট করিলিবা, কারণ আমি বর্তমান বাইরে আইছি। যেন ফেসবুকো খুব বেতাল আমি দেখিয়ার এই পোস্টটা দেখিয়া মানে ভিডিওটা বানানির লাগি আমি বাধ্য অইছি। তার মানে কইতাম চাইয়ার, আমরার ছোট বক্তা একজন খুব অরিজিনাল, মানে হাছা হাছা যেটা মাত মাতইন, তাইন অইলা রফিকুল ইসলাম মাদানী, আমরার পাশের দেশ বাংলাদেশর। তানর অইছে কিতা, তাইন যেহেতু একদম সত্যি কথা তুলিয়া ধরইন, এর লাগি তানর 3 বছর তাইন জেল খাটিয়া বার অইছইন। আর বার অইয়া আওয়ার পরে তাইন যেখান যেন কইছইন যেন 2-3 দিনর ভিতরে যেন তাইন 18,000 মানে তানর বয়ানর ইয়ো বুকিং অইছে, মানে নিমন্ত্রণ করা অইছে, তানে যেন অত জাগাত যাইতে লাগবো, 18,000 বুকিং অইছে, বুঝছো না? তো যাই হোক, এই বিষয় লইয়া মানুষে বহুত কিছু মাতিতরা। আর যেন আরেকটা যেন দেখছইন নি আপনারা, যেন তাইন যখন ইনো এক জাগাত গিয়া অলা বয়ান দিতরা, দিতে সময় যেন তানিকে পুলিশ প্রশাসনিকে উঠাইছে, এই ইটা জিনিস মানে হাছা যেখান ওখান তাইন তানর মুখে কইছইন, আমার গেছে ভিডিও ক্লিপ আছে, আমি দেখাইমু, আপনারা দেখবা এবং শেয়ার করবা। কারণ তানে হেফাজতে নিয়া দেওয়া অইছে, এর মাঝখানো বেড়াছেড়া কিতা অইছিল, ইখান তাইন নিজে কইবা, আপনারা দেখবা। আর কিছু মানুষ আছে না নি, ইটা জিনিস লইয়া বিভ্রান্ত বেশি লাগাইতরা, ওটা থাকি বাঁচিয়া থাকবা। আর ভাই অকলরে কইয়ার দেখউক্কা, রফিকুল ইসলাম মাদানী তাইন সত্যতা তুলিয়া ধরইন এবং তানে আমি ফুল রেসপেক্ট করি। অ্যাকচুয়ালি আমি দিল থাকি তানে আমার বহুত ভালা পাই। তো আমি ওখানো কইতে চাই যে তানে নিয়া উল্টা পুল্টা কেউ ভিডিও বানাইন না, তাইন যেটা করইন একদম ঠিক করইন। এর লাগি হাছা মাত মাতিলে হজম অয় না, তো এর লাগি এই বেড়াছেড়া এইরকম ভাবে চলে। তো যাই হোক, রফিকুল ইসলাম মাদানী সাহেবর একটা ছোট ভিডিও ক্লিপ আছে, ভিডিও ক্লিপটা আপনারা দেখউক্কা, আর হাছা মিছা এই ভিডিও ক্লিপ দেখলে ইয়ে করতে পারবা। আর যেন কিছু মানষে কইতরা তানে আবার ধরিয়া জেলো নেওয়া অইছে, না, না, ইখান হাছা নায়। তাইন তানর মুখে কইছইন, তানে মানে একদম মানে আর পুরা নিরাপত্তা দিয়া তানে ঘরো নিয়া দেওয়া অইছে, কোনো জাত কোনো টেনশন নাই। এর লাগি ভিডিওটা দেখো, তাইন কিতা কইছইন আর বেশি করি শেয়ার করি দেও। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। প্রিয় দেশবাসী, আলহামদুলিল্লাহ, আমি ভালো আছি, সুস্থ আছি, আমি গ্রেফতার হইনি। অযথা যারা বিভ্রান্তি ছড়াচ্ছেন, দয়া করে বিভ্রান্তি ছড়াবেন না। আমি আলহামদুলিল্লাহ সুস্থ আছি, ভালো আছি। আমি আমার শ্বশুরালয়ে আছি। আর মাহফিল থেকে আমার শ্বশুরালয় পর্যন্ত আলহামদুলিল্লাহ হাজার হাজার জনগণ পায়ে হেঁটে আমার গাড়িকে সেভ করে বাসা পর্যন্ত পৌঁছে দিয়ে গেছে। অতএব আপনারা ইনশাআল্লাহ আমার জন্য দোয়া করবেন, আল্লাহর জন্য, দ্বীনের জন্য যেন কাজ করে যেতে পারি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ, আমি ভালো আছি, সুস্থ আছি, আমি গ্রেফতার হইনি। অযথা যারা বিভ্রান্তি ছড়াচ্ছে।